쥐고 말았어 쥐고 말았어 게임 소리가 안 들린다 근데? 내가 소리를 꺼놨던가? 왜 소리가 안 들리지? 뭐지? 아 꺼놨구나 작게 들린다구요? 아니 꺼놨는데 어떻게 작게 들려 아니 무슨 소리야 아니 꺼놨는데 아니 무슨 소리 하시는거야 마스터 볼륨 0이었는데 환청이야 어떻게 된거야 환청 케이크야? 게임은 너무 많이 한거지 이제 자동으로 자동으로 소리가 들리는거야 익숙해져서 들려버린 매직 원신의 귀가 절여져 버린 것 진짜 절여져 버렸어 절여져 버렸다 왜 들린거였지 생각하니까 웃기네 하하하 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 하하하